여기 있는 기계는 마취기기, 그다음에 수술 환자 감시 모니터가 있고요. 감시 모니터 같은 경우는 혈압, 환자분 수술할 때 혈압 꼭 재야겠죠? 그다음에 심전도, 안전하게 심전도를 체크하면서 수술해야겠죠? 그리고 산소 포화도를 다 측정할 수 있는 수술 모니터 감시 기구고요. 이 아이는 마취기기입니다. 국소 마취를 제외한 만너지 수면 마취나 전신 마취할 때 쓰는 기계고요. 요 세보프란이라는 마취 전용 가스를 사용해서 환자분들을 안전하게 재워드리고 있습니다. 마취과 원장님 따로 계시나요? 네, 저희 병원은 개인 병원이지만 마취과 원장님이 꼭 늘 상주에 계시거든요. 그래서 보통 병원 장담하는데 응급수술이 터졌을 때 제일 빨리 자취를 할 수 있다고 장담할 수 있습니다. 저희는 10분이면 다 튀어오거든요, 병원에. 새벽이라도. 환자분도 혹시 응급상황 터지면은 빨리빨리 저희가 자취해드려야 되니까 늘 10분 이내면은 다 올 수 있도록 당직도 다 짜놨습니다. 얘는 환자분들 수술할 때 쓰고 있을 수 있는 내시경 장치고요. 저희는 저희 병원에는 내시경이 2대나 보유하고 있습니다. 지금은 꺼졌는데 이 아이로 이렇게 카메라 라이트를 소독 돌린 후에 안전하게 연결한 다음에 이 아이로 내시경을 이용해서 수술을 하고 있습니다. 저희는 다 내시경화 수술입니다. 근데 왜 내시경이 2개 있는 거예요? 저희 원장님께서 멸균이라는 거에 엄청나게 생각을 하시기 때문에 요 카메라를 한번 까서 쓰게 되면은 다른 환자분들은 못 쓰시잖아요. 그럴 경우로 대비해서 2대나 구비해 주셔가지고 이 카메라 내시경이 아닌 다른 내시경도 있어서 모든 환자분들이 멸균을 깨끗하게 쓸 수 있도록 2대나 사주셨어요. 수술을 할 때 이렇게 동영상 찍는 발판, 사진 찍는 발판이 있거든요. 그래서 원장님들이 동영상도 찍으면서 사진도 찍으면서 수술할 수 있고요. 순간순간 바로바로 사진이나 동영상이 가능하고 이렇게 찍은 것들을 환자분한테 설명해드려요. 엄청나게 좋은 기구죠. 그럼 나중에 수술 끝나고 나서 네. 이제 이렇게 변했다 하는 거예요? 그렇죠. 수술 전, 후를 원장님이 다 찍으신 다음에 혹은 엄청나게 좀 심한 케이스가 있으면 그것도 다 사진을 찍을 수 있어서 환자분들한테 설명드릴 때 원장님이 사용하고 계십니다.